7 โมงนี่ก็ออกมาจากบ้านมากิ๋นข้าวต้มแล้ว 7 โมงเกิ่งเฮาก็ทยอยออกกั๋นไป เพื่อตี้เฮาจะได้ทำก๋านตั้งขบวน ณ หมู่บ้านรีเจนท์ 2 นี่ก็บอกกล่าวกับคณะศรัทธาญาติโยมทุกคนทุกท่านนะ ในโอกาสนี้ ในโอกาสนี้ เจิญเจ้าภาพได้ฮับปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ใหม่มีคุณสุวิทย์ คุณนงคาน หงส์สุวรรณ พร้อมครอบครัวได้มาน้อมถวายตานกฐิน ซึ่งเป๋นประธานจ๋ำนวนจตุปัจจัย 5,000 บาท ในทีฆากาละวันนี้ ยามนี้นั้นจุ่งจะมีตั้งแต่ดีหลีบุญบายศรีอัน ยังตั๋วต้านตังหลายได้มาทำบุญทำตานในทีฆากาละวันนี้ ยามนี้ก็ขอเป๋นบุญเป๋นกุศล ได้เตรียมได้แล่นหื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญ โรคภัยไข้เจ็บอย่าได้มีมาก้ำมากายนั้น นั้นจุ่งจะมีตั้งแต่ดีๆ จายตุภวัง จายมังคลัง วินาสสันตุ จะ เตชะสา จายสิทธิ ธานัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพ โลกวินาสสันตุ มา เต ภะวัตวันตะราโย โก ภะวะ อะภิ ทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน มา วัฑฒันติ อายุ วัณโณ พลัง อนุโมทนาขอบคุณกับคุณสุวิทย์ คุณนงคาน หงส์สุวรรณ พร้อมครอบครัว จากอำเภอฝาง จังหวัดเชียงใหม่ ได้มาร่วมทำบุญในสายบุญนี้ ขออนุโมทนา อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ เต และอาจจะในวันนี้ เป๋นวันดี สิริสุขมังคละอันประเสริฐ ล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ใหม่มีร้อยตำรวจเอกวิชัย นางไต่จือ ปูปิง พร้อมครอบครัว ได้มาน้อมถวายเป๋นตานจตุปัจจัยสร้างห้องน้ำ 15,000 บาท พร้อมด้วยได้ และเสาศาลา 5,000 บาท ในทีฆากาละวันนี้ และบ่เต้าแต่นั้น จักน้อมนำบุญญาราศีทอดกฐินสามัคคีในโอกาสนี้ จตุปัจจัยอีก 3,000 บาท ในทีฆากาละวันนี้ เป๋นรวมแล้ว 23,000 บาท ในทีฆากาละวันนี้ ยามนี้นั้นจงใจ๋ ร้อยเอกวิชัย ไต่จือ ปูปิง น้อมถวายเป๋น ยืนปราศจากทุกข์โศกโรคภัยไข้เจ็บ จะได้มีสิ่งใดมากำมาก๋าน นั้นจุ่งจักมี ชัยยะตุภวัง ชัยยะมังคลัง วินัสสะตุ จะ เตชะสา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอบคุณกับร้อยตำรวจเอกวิชัย นางไต่จือ ปูปิง ได้รับเป๋นเจ้าภาพเสา 5,000 บาท และเป๋นเจ้าภาพห้องน้ำชั้นล่างเนาะ ในห้องอาคาร 15,000 บาท พร้อมด้วยได้ร่วมในก๋านถวายเป๋นตานยังจตุปัจจัยในก๋านทอดกฐินอีก 3,000 บาทเนาะ รวมแล้ว 23,000 บาท อนุโมทนา ไปอธิษฐานจิตเลยเนอะ ไปอธิษฐานจิตด้านบนเลย หนึ่ง สอง ศรัทธาเจ้าภาพต้นกฐินเน่อ ทยอยร่วมบุญในโอกาสนี้ เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ใหม่มีนายประวิทย์ นางเทียมตา สิทธิราช นางสาวสิรินทิพย์ สิทธิราช และนายเจษฎา สิทธิราช นางสาววาสนา สวัสดิ์ พร้อมด้วยครอบครัว ขอบุญกุศลนี้ ได้กระทำบุญกระทำตาน และนายประเสริฐ นายสมจิต จอมมูล ผู้ได้เป็นบุญกุศลได้น้อมถวายตานต้นเงินเกินกฐินในดีกาการะวันนี้ ยามนี้นั้นจุ่งจะมีตั้งแต่ดี จายะตุ ภวัง จายะมังคะลัง จายะวินัสสะตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อนุโมทนากับนายประกิต นางเทียมตา สิทธิราช นางสาวสิรินทิพย์ สิทธิราช นายเจษฎา สิทธิราช นางสาววาสนา สวัสดิ์ พร้อมครอบครัว นายประเสริฐ นางสมจิต จอมมูล ได้น้อมถวายต้นกฐิน ประมาณก๋านประมาณ 1,500 บาทเนาะ อนุโมทนาขอบคุณมา ณ โอกาสนี้ตวย ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ใหม่มีมูลศรัทธา นายประวิทย์ นางสายพิณ ปัญญาโส พร้อมครอบครัวได้ร่วมทำบุญจตุปัจจัย เป็นประธานกฐิน ได้จตุปัจจัย 9,999 บาท ในดีกาการะวันนี้ ยามนี้นั้นจุ่งจักมีตั้งแต่ดี จายะตุ ภวัง จายะมังคะลัง วินัสสะตุ จะ เตชะสา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จตุปัจจัย ทานัง วุติสะ ทานัง นิพพานัง ปะระมัง สุขัง อนุโมทนาขอบคุณกับนายประวิทย์ นางสายพิณ ปัญญาโส พร้อมครอบครัวได้ร่วมทำบุญประธานกฐิน 9,999 บาท สาธุการอนุโมทนาเน้อ เอาไปอธิษฐานจิตตี้วางต้นปุ้นเลย ช่วง 6 โมงก็จะได้มีการ ปอนเนอ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีและอาจจะในวันนี้ ก็หากเป๋นวันดี สะหลีสุขะมังคะละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ใหม่มีปฐมมูลศรัทธา พันตำรวจเอก ร้อยตำรวจเอกพรศักดิ์ นางประนอม พรหมสุวรรณี ได้มาร่วมทำบุญจตุปัจจัย ต้นกฐิน 500 บาท ในดีกาการะวันนี้ ยามนี้นั้นจุ่งจะมีตั้งแต่ดี จายะตุ ภวัง จายะมังคะลัง วินัสสะตุ จะ เตชะสา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา อนุโมทนาขอบคุณ ร้อยตำรวจเอกพรศักดิ์ นางประนอม พรหมสุวรรณี 500 บาท ตั้งไปเลย ปฏิทานเลย เอาปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้บ่มี แม่เอื้องพันธ์ รัชนี คุณอนุวัฒน์ คุณกัญญา ชำนาญยา และคุณกันตพงศ์ เรือนคำก็มาเป๋นต้นเป๋นประธาน พร้อมด้วยบรรดาญาติมิตรปี้น้องทุกผู้ทุกคนได้น้อมถวายจตุปัจจัยต้นเงินกฐินสามัคคีในดีกากาละวันนี้ เพื่อจะสมทบทุนสร้างศาลาปฏิบัติธรรมในดีกากาละวันนี้ยามนี้ นั้นจุ่งจักมีจตุปัจจัย 2,900 บาทในดีกากาละวันนี้แล้ว ก็ขอได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ อย่าได้มีสิ่งใดมาก้ำมากายนั้น นั้นจุ่งจักมีตั้งแต่หลี จาตุภวัง จยมังคลัง วินาสสันตุ จะ เตชะสา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อนุโมทนาขอบคุณกับคุณยายเอียงพันธ์ รัชนี คุณอนุวัฒน์ คุณกัญญา ชำนาญยา คุณกันตพงศ์ เรือนคำ พร้อมครอบครัวได้ร่วมต้นกฐินนี้ 2,900 บาทเน่อ 2,900 บาท ได้น้อมนำจตุปัจจัย อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีปฐมมูลศรัทธาต๋นตั๋วของนายสมศักดิ์ จันทร์แก้วมูล และนางนงรัก ใจคำ นางสาวสรัญวัก ลักษณ์ จันทร์แก้วมูล นายสมศรี ใจคำ นายสมัย ใจคำ นางลำดวน ประพฤติ ได้มาน้อมถวายจตุปัจจัย ตานต้นกฐินสามัคคีในดีกากาละวันนี้ยามนี้นั้นจุ่งจักมีตั้งแต่ดีๆ จยตุภวัง จยมังคลัง จยวินาสสันตุ จะ เตชะสา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จตุปัจจัย ทานัง นัง พลัง สุขัง 1,000 ได้แล้ว 700 อนุโมทนาขอบคุณกับนายสมศักดิ์ จันทร์แก้วมูล นางนงรัก ใจคำ นางสาวสรัญรัก จันทร์แก้วมูล นางสมศรี ใจคำ นางสมัย ใจคำ นางลำดวน ประพฤติ ได้ร่วมทำบุญต้นเงินนี้ 1,720 บาท อนุโมทนาสาธุการเน่อ ในโอกาสนี้ ซึ่งในโอกาสนี้ ศรัทธาในช่วงแลงก็เริ่มทยอยกั๋นเข้ามานำต้นของท่าน ได้มาต้นลูกเนาะ เฮาได้ตั้งต้นใหญ่ ต้นบารมีกฐิน อันเป๋นต้นบารมี อันมีพญานาค และพระแสงพระใส พระแสงพระใส ได้ประดิษฐานบนรถนะ เป๋นต้นบุญใหญ่ ติดต๋ามด้วยลูกของต้นบุญนี้นะ เฮาจะได้สร้างบารมีในก๋านทอดกฐินสามัคคีในคราวครั้งนี้ ดังนั้นแล้วคณะศรัทธาญาติโยม ท่านใดตี้เป๋นประธานกฐิน ก็เริ่มทยอยกั๋นมาได้แล้วนะ ในโอกาสตี้เฮาได้ทำก๋านสร้างกฐินสามัคคี อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ไม่มีตนตั๋วของนางอุไร ทัดโทมะ นายปรีชา บุญรอด พร้อมครอบครัวญาติมิตรพี่น้อง ได้มาร่วมทำบุญต้นเงินกฐินสามัคคีจตุปัจจัย 1,200 บาท ในทีฆากาละวันนี้ยามนี้นั้นจุ่งจักมีเตื้องแต๊หลี จยตุ ภวัง จยมังคลัง วินัสสตุ จะ เตชะสา จยสิทธิ ธานัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ตวันตะราโย สุขี ทีฆายุโก อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อนุโมทนาขอบคุณกับนางอุไร ทัดโทมะ พร้อมด้วยนายปรีชา บุญรอด วันพรุ่งนี้เอาต้นไปแห่ตวยเน่อ ต้นใผต้นมัน ปากั๋นไปตั้งขบวนแห่เป๋นบุญกุศล บ่ไปไหนก็ร่วมอยู่ในโอกาสนี้ ตี้ได้ทำก๋านสร้างบุญสร้างกุศลในทีฆากาละวันนี้ยามนี้นะ เจิญไปไหว้พระตังบนเน่อ ไหว้พระพุทธปฏิมาประธานอันมีนามว่า พระพุทธสันสลี สถิตพจนาภรณ์ หรือหลวงป้อตันใจ๋ หลวงป้อตันใจ๋ ตันใจ๋บ่ตันใจ๋ก็ผ่อหั้นเน่อ ญาติโยมตังหลาย ศาลานี้เหลือแหมประมาณก๋านตกแต่งภายใน แล้วก็ยังมีโครงก๋านต่อไปด้วย ก๋านติดไฟติดแอร์ ท่านใดอยากจะร่วมเป๋นเจ้าภาพแอร์ ทั้งหมด 10 ตั๋ว ตั๋วละ 20,000 บาท แจ้งได้เน่อ แล้วก็จอ LED สี่จอ จอละ 30,000 บาท สี่จอ จอละ 30,000 บาท ถามว่าเอาไปยี่ใด ผ่อตั๋วอย่างตังปื๊นศาลาเต๊อะ เวลาเฮามีงานเฮาจะได้ไลฟ์สดแบบนี้ เปิ้นเปิด อันนี้ใจ๊โปรเจคเตอร์ แหมกำนี้ใจ๊จอ LED นะ ก็จะได้หันชัดนะ ไว้เปิดสื่อเวลาปฏิบัติธรรมนะ แล้วก็เป๋นศูนย์เรียนรู้ ขอบคุณกับบริษัทบีทาเก้น ได้ร่วมทำบุญนมบีทาเก้น 200 ขวด 200 ขวด 200 ขวด อนุโมทนาขอบคุณเน่อ ในโอกาสนี้ ขึ้นไปแอ่วตังบนก็ได้เน่อ ไปไหว้พระปฏิมาประธานด้านบน ต๋อนนี้ทางคลื่นวิทยุ FM 104.50 วัดฝายหิน ก๋ำลังดำเนินก๋านไลฟ์สดออกคลื่นวิทยุแล้วก็ในยูทูบนะ ศรัทธาญาติโยมก็ยิ้มผ่อ ตางใดก็ยิ้มไปเน่อ เปิ้นมีกล้องตังสี่กล้องนะ ต๋อนนี้จับเรียบร้อยนะ เป๋นดาราออกเฟซบุ๊ก ก็จะได้แท็กไปตี้ทางเฟซบุ๊กของวัดสันขยอม ในโอกาสนี้นะ ก็เจริญพรอนุโมทนาขอบคุณกับกุศลเจตนาของคณะศรัทธาญาติโยม ซึ่งต๋อนนี้ญาติโยมขึ้นไปไหว้พระด้านบนได้เน่อ ด้านบนได้ เพื่อเป๋นบุญเป๋นกุศลในก๋านสร้างศาลาปฏิบัติธรรม ณ มณฑลพิธี สถานที่ก่อสร้างด้านทิศใต้ของทางวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเชียงใหม่ ได้ติดต๋ามรับฟังในคลื่นวิทยุในต๋อนนี้ ตี้ศรัทธาญาติโยมได้เคยฟังในคลื่น ของวัดฝายหินก็ฮับฟังเน่อ แล้วจะมีเลขตี้บัญชีของตางวัดนะ เลขตี้บัญชีของตางวัดได้ติดไว้อยู่ตี้หน้าจอ หากว่าท่านอยากจะร่วมทำบุญในครั้งนี้ก็เจริญพร ได้ร่วมบุญมาจากออนไลน์ได้ บัญชี เป๋นบัญชีวัดเน่อ เป๋นเลขตี้บัญชีวัดนะครับ เพราะฉะนั้นแล้วศรัทธาญาติโยม สาธุชน พุทธบริษัทตังหลายทุกท่านทุกคนตี้ได้ฮับฟังในคลื่นวิทยุ เปิ้นไลฟ์สดออกจอ ก็เรียนเจิญท่านได้ร่วมบุญในก๋านทอดกฐินสามัคคีในโอกาสนี้ ตี้ได้ปัตตาอนุโมทนา เป๋นบุญเป๋นกุศลกับผู้คนทุกท่าน วันนี้ได้ฮับความเมตตาจากหลวงพ่อพระครูสมุห์วิชวัฒน์ วรกิจโจ ท่านผู้อำนวยการคลื่นวิทยุ FM 104 104.50 วัดฝายหิน ในโอกาสนี้ได้ทำก๋านไลฟ์สดเป๋นตี้เรียบร้อย ศรัทธาก็แชร์ต่อๆ กั๋นไป ตี้ได้ชมจากรายก๋านจากคลื่นเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรมในโอกาสนี้ แล้วก็ในก๋านตี้ศรัทธาญาติโยมอยู่ตางบ้าน ถ้าหากว่าเห็นก๋านสร้างบุญทอดกฐินในวันนี้ก็เจริญพรได้ในธนาคารกรุงไทยสาขาถนนห้วยแก้ว บัญชีวัดสันขยอม เลขตี้ 455 0388641 455 0388641 นี่เป๋นบัญชีของตางวัดสันขยอม ญาติโยมสามารถตี้จะทำก๋านติดต๋ามฮับฟัง แล้วก็ได้ร่วมทำบุญได้ในโอกาสนี้ตั้งแต่วันนี้และวันพรุ่งนี้อีกครึ่งวัน ในก๋านตี้เราต้านตังหลายจะได้สร้างบุญสร้างกุศล ในกุศลเจตนาของคณะศรัทธาญาติโยม อุบาสกอุบาสิกา ศรัทธานาบุญเราต้านตังหลาย อันเป๋นกาละตี้เราได้ร่วมสร้างบารมีธรรมในก๋านสร้างศาลาอนุสรณ์หื้อกับหลวงพ่อพระครูโอภาสวิหารกิจ อาสโภ คำฟู โดยเฉพาะลูกศิษย์ลูกหา อันมีท่านพระครูสถิตธุราธร ประยัต ฐานะธัมโม เก่งกาจ เจ้าอาวาสวัดสันขยอม ได้เป๋นหลักพร้อมด้วยคณะศรัทธา ไวยาวัจกร ตลอดเถิงผู้ใหญ่บ้าน ผู้ช่วยผู้ใหญ่บ้าน กรรมก๋านหมู่บ้าน กรรมก๋านวัด ล่ำวัด เลขวัด พระภิกษุสงฆ์ทุกรูปภายในวัดก็ได้จ้วยกั๋นในก๋านตี้จะจัดสร้างหื้อศาลานี้เป๋นศูนย์ก๋านเฮียนฮู้กับละเอกละอ่อน และผู้ตี้จะปฏิบัติธรรมในโอกาสตี้ว่าได้มีคอร์สประจ๋ำ บ่ว่าจะเป๋นคอร์ส 3 วัน 7 วัน ก็จะเป๋นผู้ตี้ฝักใฝ่ในด้านของธรรมะ ปฏิบัติธรรม ก็ขอเจริญพรญาติโยมสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋ร่วมเป๋นบุญเป๋นกุศลกับทุกคนทุกท่านตี้ได้สร้างบารมีธรรมในโอกาสนี้ หากว่าเสียงนี้ได้ไปกระทบยังบ้านยังจองข้างบ้านก็ดี ยังบริเวณหอเฮือนเดือนดาวของคณะศรัทธาญาติโยม ก็ขอหื้อเสียงนี้เป๋นเสียงบุญก็แล้วกั๋นเนาะ เป๋นเสียงบุญก็แล้วกั๋น ในโอกาสตี้เราต้านตังหลายได้กระทำบุญกระทำกุศล สร้างบารมีธรรม ศาลานี้ก็บ่ได้หายไปไหน ก็ถือว่าเป๋น สิ่งตี้เฮาต้านตังหลายจะเป๋นกาละตี้ร่วมกั๋นประพฤติปฏิบัติ สร้างกุศลคุณงามความดี กฐินนั้นญาติโยมเฮาต้านตังหลาย ก็ขอหื้อเป๋นกาละตี้ว่าเป๋นกาละทานนะ ได้มีก๋านเรียกว่ากาละทานนะ ทำแค่นึ่งเดือนนึ่งวันนึ่งครั้งนะ บ่ได้ทำทุกวันนะ เดือนไหนหลังจากออกพรรษาเรียบร้อยแล้ว เฮาก็มีก๋านกระทำฐานะกิจตี้จะต้องหื้อกับวัดกับวา บางวัดก็บ่มีกฐิน ก็เป๋นกฐินค้าง กฐินตกไปนะ ก็ได้ฮับอานิสงส์นั้นญาติโยมตังหลาย ดังนั้นแล้วบรรดาญาติโยม อุบาสก อุบาสิกา ทายกทายิกาตี้ขณะนี้ได้ตั้งอกตั้งใจ๋ฮับฟังรายก๋านธรรมะของคลื่น 104.50 วัดฝายหิน ตี้ก่ำลังประชาสัมพันธ์ในหน้าเฟซบุ๊กของรายก๋านคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม แล้วก็คลื่นวิทยุ 104.50 ตี้ทำก๋านไลฟ์สดออนไลน์อยู่ในขณะนี้ ญาติโยมติดต๋ามฮับฟังตั้งแต่เวลานี้ไปจ๋นกระทั่งเถิงพิธีก๋าน เถิงพิธีก๋านในช่วงก๋างคืน แล้วก็จะเป๋นช่วงเจ๊าวันพรุ่งนี้อีกเกิ่งวัน ญาติโยมทุกท่านตี้ได้มาแล้วของคณะศรัทธาประธานสายต่างๆ โดยเฉพาะในโอกาสนี้จะได้ประกาศอนุโมทนาย้ำอีกครั้งคราวนึ่ง อันมีท่านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม พร้อมด้วยพระภิกษุทุกรูป วัดสันขยอม ร่วมทำบุญหนึ่งต้น หนึ่งต้นบุญ 10,000 บาท แล้วก็ทางคณะศรัทธาคลื่นวิทยุ FM 104.50 วัดฝายหิน และ FM 96 วัดพระธาตุดอยสุเทพ ร่วมในต้นบุญอีก 12,000 บาท 12,000 บาท ต๋อนนี้เรียนเจิญแม่ได้ฮับปอนตี้ต้านเจ้าอาวาสได้เลยเน่อ ตั้งนักอยู่ต้าน ในโอกาสนี้ฮับปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้มามี ลุงเริ่ม ป้าวิไล อุตรา ร่วมพร้อมครอบครัว 300 บาท ในโอกาสนี้ ถวายต้นกฐินสามัคคี เป๋นบุญเป๋นกุศลกับตั๋วตนของต้าน หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ อย่าได้มีสิ่งใดมาก้ำมากา นั้นนั้นจุ่งจะมีเตื้องแต๊ดีๆ จายะตุ ภะวัง จายะมังคะลัง วินัสสะตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จะตุปัจจัย ทานัง อุทธิสสะ ธะนัง นิพพานัง ปะระมัง สุขัง อนุโมทนาขอบคุณกับลุงเริ่ม ป้าวิไล อุตรา ในต้นบุญนี้ 300 บาท ในโอกาสนี้ ขอเรียนเจิญทุกคนทุกท่าน เอาปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้มามี นางพักขยา รัตนวรหาร นางสาวพัชรา รัตนวรหาร ได้ร่วมทำบุญจตุปัจจัยต้นบุญกฐิน 150 บาท ในนิกากาละวันนี้ยามนี้ นั้นจุ่งยังมีตั้งแต่ดีๆ จายะตุ ภะวัง จายะมังคะลัง วินัสสะตุ จะ เตชะสา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง บ่เป๋นหยัง อนุโมทนาขอบคุณเน่อ ได้ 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 อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา ปุพพะปุพพา ราชะตะนัง จตุปัจจัยตาเยวะตุ ตานะปะตัง ตานัง อุติสสะ ตานัง นิพพานะปัจจโย โหนตุ โหนติจัง บัดนี้ไม่มีปฐมมูลศรัทธาแม่พระจงมน และตนตั๋วของนายจักริด เตชะกุล วงกร น้อมทำบุญจตุปัจจัยต้นบุญ 1,500 บาท คุณติยาโฮม คุณติศักดิ์ ทองดี 500 บาท คุณวณิริมน จริยามเวท 1,000 บาท นางสาวกนงรัตน์ ชื่นเย็น 200 บาท นางสาวเพ็ญนภัส ศรีอ่อง 300 บาท คุณวงศ์ทิพย์ บุญตัน 100 บาท คุณชนทิชา บัวรอม 200 บาท คุณจันทิพย์ หัวนาย อภิกุล ชื่นเย็น 100 บาท คุณสศิประภา ชุ่มใจ 300 บาท คุณอุไร 300 บาท แล้วขออุทิศบุญกุศลนี้ ทุกผู้ทุกท่าน จตุปัจจัย 4,500 บาท ไปหายังบิดามารดาบรรพบุรุษลูกหลาน และเทพบุตรเทวดาเจ้ากรรมนายเวรสรรพสัตว์ทั้งหลาย ทุกท่านทุกคน ตี้ได้เกี่ยวข้องกับต้านตังหลาย หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ อย่าได้มีสิ่งใดมาก้ำมากาย นั้นนั้นจุ่งจะมีตั้งแต่ดีๆ จายตุภวัง จายมังคลัง วินัสสตุ จะเตสสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มาเต ตวันตะราโย สุขี ทีฆายุโก อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อนุโมทนาขอบคุณกับสายบุญของแม่พระจงมน นายจักริด เตชะกุล วงกร พร้อมครอบครัวได้ร่วมบุญในต้นบุญนี้ 4,500 บาท และญาติมิตรพี่น้องทุกคนตี้ได้กล่าวนาม เอาไปอธิษฐานตี้มณฑปตังหน้าเน่อ เอาปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีและอาจจะในวันนี้ก็หากเป๋นวันดี สิริสุขมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ ไม่มีปฐมมูลศรัทธานางวรรณา จำปา เด็กหญิงกัญญานัท สาคำ และนางวิมวิภา สาคำ พร้อมครอบครัวได้มาน้อมเป๋นประธานกฐินจตุปัจจัย 5,000 บาท และบ่เต้าแต่นั้น หมายมีมูลศรัทธาลำพันธ์ จำปา และวันเพ็ญ จำปา และบ่เต้าแต่นั้น หมายมีอาจ๋ารย์สมบัติ อาจ๋ารย์พรประภา สาคำ ได้มาร่วมทำบุญจตุปัจจัยในการทอดกฐินสามัคคี และบ่เต้าแต่นั้น ศรัทธานายสุภาพ อินทร์สอน พร้อมครอบครัว จากบ้านแม่ขาว ป่าไผ่ ได้มาร่วมทำบุญ ครอบครัวรมณี จำปา ได้มาร่วมทำบุญจตุปัจจัยในการต้นกฐินอีก 500 บาท และบ่เต้าแต่นั้น ศรัทธาแม่ติ๊บ จำปา พร้อมครอบครัว จากบ้านเด่นสันขยอม ได้มาร่วมทำบุญ 1,000 บาท ในนิกากาละวันนี้ ยามนี้นั้นจุ่งจักมีตั้งแต่ดีๆ บุญญาลัยศรี ต้านตังหลายได้จักน้อมถวายเป๋นตานไปหายังป้อแม่เจ้ากรรมนายเวร เตวบุตรเตวดาเจ้าตี้ เจ้าตางเจ้าดินเจ้าแดนก็ดี ขอหื้อต้านตังหลายได้สมปรารถนา คิดสิ่งนึ่งประสงค์สิ่งใดตี้ชอบประกอบไปด้วยธรรม ก็ขอจงพลันสำเร็จ จงพลันสำเร็จ จงทุกประการนั้นนั้นจุ่งจักมีตั้งแต่ดีๆ จายตุภวัง จายมังคลัง จายวินาสตุ จะเตสสา จายสิริธานัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินาสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จตุปัจจัย ต้นเงินกฐิน ทานัง นิพพานัง ปะระมัง สุขัง อนุโมทนาขอบคุณกับนางวรรณา จำปา เด็กหญิงกัญญานัท สาคำ นางวิมวิภา สาคำ พร้อมครอบครัว ได้ร่วมทำบุญจตุปัจจัย ต้นเงิน 5,000 บาทเป๋นประธานในโอกาสนี้ เอานี้ไปอธิษฐานทำบุญเลย อันนี้ ขอบคุณกับแม่ติ๊บ จำปา แม่ติ๊บ จำปา พร้อมครอบครัวได้ร่วมทำบุญจตุปัจจัย 1,000 บาท ครอบครัวนางวันดี จำปา 500 บาท และก็ศรัทธาสุพัฒน์ อินสอน พร้อมครอบครัว แล้วอาจารย์สมบัติ อาจารย์พรประภา สาคำ พร้อมครอบครัว และคุณวันเพ็ญ จำปา จากบ้านเด่นสันกะยอม ร่วมทำบุญ และศรัทธาลำพันธ์ จำปา พร้อมครอบครัวได้ร่วมทำบุญในโอกาสนี้ ก็ขอสาธุการยินดีกับทุกคนทุกท่านตี้ได้ร่วมเป๋นบุญกุศล ศรัทธาญาติโยม สาธุชนตังหลาย นี้เวลา 16 นาฬิกา 30 นาทีแล้ว สำหรับพิธีการตี้เฮาจะเริ่มกั๋นในเวลา 6 โมง ประธานกฐินจะเดินทางมาเวลา 5 โมงกว่า ศรัทธาตี้เป๋นจ้างฟ้อน อยู่ตางใดได้ยินเสียงนี้ ก็เตรียมตั๋วมาต้อนฮับ และศรัทธาอุบาสกอุบาสิกาตี้มาต๋อนเย็นนี้ ทุกท่านทุกคน ตี้ได้น้อมจตุปัจจัยเป๋นส่วนร่วมกั๋น ก็หื้อนำต้นเงินของท่านมา และเจิญทุกท่านได้ร่วมพิธีตวยเน่อ ได้ร่วมพิธีในโอกาสนี้ ตี้ท่านตังหลายได้กระทำบำเพ็ญบุญกุศล สร้างบารมีธรรม ต๋อนนี้ท่านใดตี้อยากจะร่วมบุญในออนไลน์ ตี้จะร่วมสร้างศาลาปฏิบัติธรรม อาสภมหาเถรานุสรณ์ กตัญญูอาจาริยบูชาคุณ ในโอกาสนี้ก็เจริญพร ในระบบออนไลน์ตี้เลขบัญชี 455 03 88 641 455 038 6 โทษ 8641 10 ตั๋วเน่อ ศรัทธาญาติโยม ในเลขตี้บัญชีธนาคารกรุงไทย สาขาถนนห้วยแก้ว เป๋นเลขบัญชีของทางวัดสันขยอม ถ้าหากว่าญาติโยมอุบาสกอุบาสิกาทุกท่านได้นั่งฟังในวิทยุก็ดี ก็จะได้ประกาศเลขตี้บัญชีไปเรื่อยๆ ก็เตรียมปากกากระดาษ จดเลขตี้บัญชี บ่ใจ้จดเบอร์โทรศัพท์เน่อ บางคนเอาเบอร์โทรศัพท์ไปโอนเนี่ย มันบ่ใจ้สักกำ เพราะบ่ได้พร้อมเพย์ ต้องเป๋นเลขตี้บัญชีเท่านั้นตี้จะโอนได้ อันนี้ขอฝากหื้อกับคณะศรัทธาสาธุชนตังหลายตี้ฮับฟังในคลื่นวิทยุ FM 104.50 วัดฝายหิน และศรัทธาญาติโยมตี้ได้ยินเสียงนี้ก็ดี ทางหน่วยประชาสัมพันธ์ ถ้าหากว่าปัจจัยของท่านบ่มี ก็นำเลขตี้ของอาตมาภาพตี้ได้ประกาศไปนี้ก็โอนเข้าบัญชีก็ได้ ถ้าบ่มีสตางค์ปัจจัย มีในแอปโทรศัพท์นะ เลขตี้ 455 03 88641 นะ เป๋นเลขตี้บัญชีธนาคารกรุงไทย สาขาถนนห้วยแก้ว บัญชีวัด ในโอกาสนี้ก็ประกาศประชาสัมพันธ์ อู้เอิ้นเจิญจวนกับทุกท่านทุกคนตี้ได้รับฟังรายก๋านก็ดี ตี้ก่ำลังตั้งอกตั้งใจ๋รอ รับฟังในส่วนของพิธีสมโภชกฐิน ญาติโยม เบิดนี้พระสงฆ์จ๋ำนวน 12 รูป จะได้เมตตาสวดธรรมจักกัปปวัตตนสูตร จะได้เมตตาสวดธรรมจักรกัปปวัตตนสูตร ตนของต้านทุกตน เดี๋ยวเฮาจะได้ฮ้วงด้ายนะ ได้ฮ้วงด้ายนะ รอบบริเวณต้นเงิน ก่อนตี้จะเริ่มพิธีก็เรียนเจิญทุกท่านได้นำตนของต้านได้มาร่วมได้เน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา เอวัง โหนตุ ดีแล อาจจะในวันนี้ก็หากเป๋นวันดี สะหลีสุขะมังคละอันประเสริฐ ล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีปฐมมูลศรัทธาแม่สุพิน ศักดิ์รุ่งพงษ์สากูล พร้อมครอบครัว ได้น้อมจตุปัจจัย 1,000 บาท ในกาละถวายตานตอดกฐินสามัคคีของวัดสันกะยอม เพื่อสมทบทุนในการสร้างศาลาปฏิบัติธรรม ศูนย์พัฒนาคุณธรรมวัดสันกะยอม ในทีฆากาละวันนี้ ยามนี้นั้นจุ่งยังมีบุญญาหลายสี ได้มาถวายเป๋นตานจตุปัจจัย 1,000 บาทแล้ว ก็ขอได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ จะได้มีสิ่งใดมาก้ำมากายนั้น นั้นจุ่งจะมี จายตุภวัง จายะมังคลัง จายะวินาสตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินาสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อนุโมทนา ขอบคุณกับแม่สุพิน ศักดิ์รุ่งพงษ์สากูล ได้ร่วมทำบุญเน่อ ขึ้นตังบนก็ได้ ไปนั่งบน รอตังบนก็ได้ เอาปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา ปูชะปูปาระจะตานัง จตุปัจจัยตายวัตถุ ตานะปะตัง ตานัง มุทิสะตานัง นิพพานะปัจจโย โหนตุ โน นิจจัง ดีแล อาจจะในวันนี้ ก็หากเป๋นวันดี สะหลีสุขะมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมี นายจำรัด นางนิด อุทรา ร่วมทำบุญจตุปัจจัยต้นกฐิน 500 บาท นางอุไร นางเล็ก คำฟู ร่วมทำบุญ 1,000 บาท และตนตั๋วของนายพงษ์สวัสดิ์ และพรสวรรค์ นางสาวสิริพันธ์ มอนเพชร ได้ร่วมทำบุญ พร้อมด้วยนางสาวปิยธิดา ในทีฆากาละวิอีก 100 บาท จตุปัจจัยหมู่นี้ได้รวมแล้ว จตุปัจจัย ต้านตังหลาย บ่เต้าแต่นั้น หมายมีตนตั๋วของนายศรีดล นางประดม ชัยชนะ ร่วมทำบุญ 500 บาท และบ่เต้าแต่นั้น หมายมีแม่ดารุณี อุทรา พร้อมด้วยครอบครัว ได้น้อมถวายจตุปัจจัยสมทบทุนในการสร้างอีก 500 บาท แม่นกำมะกำมาตนาตนตั๋วมูลศรัทธามีด้วยประการสันใด ก็ขอสมมโนมัยพระอานิสงส์ของข้างสู่สักอย่างสัพพะการนั้นจุ่งจะมี ตั้งใจได้ดี จายตุภวัง จายะมังคลัง วินาสตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินาสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อนุโมทนาขอบคุณกับต้นกฐินของท่านเนอะ ได้เอาไปอธิษฐานตังหน้า อนุโมทนาขอบคุณกับนายจำรัด นางนิด อุทรา 500 บาท นางอุไร นางเล็ก คำฟู 1,000 บาท นายพงษ์สวัสดิ์ นางพรสวรรค์ นางสาวสิริพันธ์ มอนเพชร ปิยธิดา มูลสวัสดิ์ 1,000 บาท รวมแล้วก็ 1,600 บาทของแม่เล็กในโอกาสนี้ 2,000 บาทเนาะ มันเขียนนี่ อนุโมทนาขอบคุณ อันนี้ก็หมายมีนายศรีทน นางประดุม ชัยชนะ พร้อมครอบครัว เริ่มต้นตี้ 500 บาท แล้วก็มีศรัทธาหลายท่าน นางบ่สามารถตี้จะประกาศได้ เพราะว่ารวมต้นมา รวมแล้วก็ประมาณ 1,000 กว่าบาทเนาะ อันนี้ก็อนุโมทนาขอบคุณกับนางดารุณี อุทรา พร้อมครอบครัว ก็ร่วมต้นมาก็บ่สามารถตี้จะประกาศได้ เนื่องจากว่าบ่ได้เขียนแสดงมา ได้รวมปัจจุปัจจัยมาแล้วทั้งหมด 1,200 กว่าบาท ในโอกาสนี้เอาไปอธิษฐานตี้มณฑลพิธี เดี๋ยวเปิ้นจะได้ก๋านสมโภชเจริญพุทธมนต์ หื้ออยู่ดีมีสุข เป๋นสิริมงคลนะ มีจื้อมีนามของต้านเรียบร้อย เอาปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา ปุพพะ ปุพพาราชะ ทานัง จตุปัจจัย ตายะวัตถุ ทานะปัตตัง ทานัง อุทธิสสะ ทานัง นิพพานะปัจจโย โหตุ โหติ และอาจจะในวันนี้ก็หากเป๋นวันดี สดีสุขมังคละอันประเสริฐล้ำเลิศ ยิ่งกว่าวันและยามตังหลาย บัดนี้มีนายอุดม นางอำนวย แก้วปาน พร้อมครอบครัว ได้มาน้อมถวายจตุปัจจัยต้นเงิน 1,000 บาท ไว้กับตนกับตั๋ว ไว้ไปปางหน้า ในดีกากาละวันนี้ ยามนี้นั้นจุ่งจะมีตั้งแต่ดี จายะตุภวัง จายะมังคลัง วินัสสันตุ เตชะสา จายะสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อนุโมทนาขอบคุณกับนายอุดม นางอำนวย แก้วปาน พร้อมครอบครัว 1,000 บาท ได้มาถวายตานต้นในโอกาสนี้แล้ว ต้นกฐินบุญ อันเป๋นลูกของต้นใหญ่ ต๋อนนี้ศรัทธาก็เริ่มทยอยกั๋นมา อนุโมทนาขอบคุณกับป้อหนานเศรษฐี ป้อหนานอินสม เตปิน ในโอกาสนี้ป้อหนานเจ็ดสี ได้ร่วมทำบุญต้นกฐิน 3,000 บาท เอาปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ นี่แหละอาจารย์ ในวันนี้ก็หากเป๋นวันดี สดีสุขมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ไม่มี ป้อหนานอินสม เตปิน พร้อมด้วยครอบครัว แล้วนั้นวันในจตุปัจจัย ในการสร้างศาลาปฏิบัติธรรม โครงหลังคา 2 เมตร จตุปัจจัย 3,000 บาทนั้นจุ่งจักมี เตื้องแต๊ดีๆ จายะตุภวัง จายะมังคลัง วินัสสันตุ จะ เตชะสา จายะสิทธิ ทานัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จตุปัจจัย ทานัง อุทเทสะ ทานัง นิพพานัง ป สม เตปิน ป้อหนานเจ็ดสี เดี๋ยวจะได้สวาธิยาย อู้จ๋า เปิ้นไลฟ์สดแล้วเน่อ เตรียมตั๋ว เดี๋ยวจะได้เปลี่ยนกั๋นละ จะได้อู้จ๋างานกฐินสามัคคี ได้ร่วมประมูลโครงหลังคา 3,000 บาท อนุโมทนาขอบคุณกับป้อหนานเจ็ดสี มณีเจ็ดแสงตวยเน่อ อนุโมทนาขอบคุณศรัทธาญาติโยม เอาปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ใหม่มี มูลศรัทธาหมู่บ้านธนสารวิลล่า หมู่ตี้ 10 ได้มาร่วมทำบุญจตุปัจจัย 7,720 บาท ในดีกากาละวันนี้ยามนี้ เพื่อเป๋นบุญกุศลกับหมู่บ้านธนสารวิลล่า และหมู่ตี้ 10 ในดีกากาละวันนี้ยามนี้ ก็ขอเป๋นบุญกุศล จายะตุ ภะวัง จายะมังคะลัง วินัสสะตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขอบคุณกับหมู่บ้านธนสารวิลล่าเน่อ 7,720 บาท โดยก๋านนำของป้อปันแม่นิด แล้วก็มีป้อหลวงบ้านเนาะ หมู่ตี้ 10 ทุกท่านทุกคน ต่อไปเอาปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ใหม่มีแม่ฟองนวล นางกิ่งการ นายต่อศักดิ์ สุตตกุล พร้อมครอบครัวและบริวาร ได้มอบน้อมถวายจตุปัจจัย 4,609 บาท ในดีกากาละวันนี้ยามนี้นั้น จุ่งจักมีตั้งแต่หลี จายะตุ ภะวัง จายะมังคะลัง วินัสสะตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อนุโมทนาขอบคุณกับแม่ฟองนวล นางกิ่งการ นายต่อศักดิ์ สุตตกุล พร้อมบริวาร ร่วมทำบุญจตุปัจจัย 4,009 บาทเน่อ 4,609 บาท เอาไปอธิษฐานจิตตี้บริเวณถนนวิถีปู๊นเลย ในโอกาสนี้ก็ฮับปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ใหม่มี นายรังสรรค์ นางคำปัน แสนตะการ พร้อมครอบครัว ได้มาร่วมทำบุญจตุปัจจัย ในการถวายต้นกฐินสามัคคี 2,300 บาท ในกาละวันนี้ยามนี้ จะมีตั้งแต่หลี จายะตุ ภะวัง จายะมังคะลัง จายะวินัสสะตุ จะ เตชะสา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อนุโมทนาขอบคุณกับนายรังสรรค์ นางคำปัน แสงตะการ พร้อมครอบครัวญาติพี่น้อง จตุปัจจัย 2,300 บาท ในโอกาสนี้ก็นำต้นของท่านไปตั้งปู๊นเลย เดี๋ยวเปิ้นจะได้ล้วงด้ายสมโภชต้นกฐิน อันนี้เป๋นต้นบุญทุกท่านทุกคน อิ จฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ใหม่มี มูลศรัทธา คณะศรัทธาวัดสันสีทุกท่านทุกคน ต่างคนก็ต่างมาเป๋นต้นเป๋นประธานได้น้อมถวายตานจตุปัจจัยนั้นจุ่งจะมีตั้งแต่ดี จายตุภวัง จายมังคลัง จายวินาสสตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ใหม่มี พ่อเชิดเกียรติ แม่จันทร์สาย ชัยมั่น พร้อมครอบครัวได้มาร่วมจตุปัจจัย 5,300 บาท ในทีฆากาละวันนี้ยามนี้นั้นจุ่งจะมีตั้งแต่ดี จายตุภวัง จายมังคลัง จายวินาสสตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อนุโมทนาขอบคุณกับป้อเชิดเกียรติ แม่จันทร์ฉาย ชัยมั่น พร้อมครอบครัว ได้ร่วมจตุปัจจัย 5,300 บาท ในโอกาสนี้เนอะ อนุโมทนาแสดงความยินดีกับทุกท่านตี้ได้ตั้งอกตั้งใจ๋สร้างบารมีต้นกฐินต้นบุญใหญ่ ในโอกาสนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ใหม่มี ป้อติ๊บ แม่ตา คันธรส นายพีรวัฒน์ จันทิมา พร้อมครอบครัว ได้มาร่วมทำบุญจตุปัจจัยต้นเงินกฐินสามัคคี 1,100 บาท และบ่เต้าแต่นั้น ศรัทธาป้อแดง สุกา แม่สมบูรณ์ศรี สุกา พร้อมครอบครัวได้ร่วมกระทำบุญกฐินต้นบุญกฐินสามัคคีในโอกาสนี้ 1,000 บาท ในโอกาสนี้ขออนุโมทนาขอบคุณยินดี จายตุภวัง จายมังคลัง จายวินาสสตุ จะ เตชะสา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขออนุโมทนาป้อแดง สุกา แม่บุญศรี สุกา พร้อมครอบครัว 1,000 บาท ป้อติ๊บ แม่ตา คันธรส นายพีรวัฒน์ จันทิมา พร้อมครอบครัว 1,100 บาท ได้เอาต้นไปเรียงตังปุ้นเลยป้อ เอาต้นไปเรียงเลย ท่านใดอยากจะร่วมบุญกับกุศลนี้ก็เจริญพร ได้ร่วมเป๋นบุญเป๋นกุศล อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา นายคัด นางอนง วันอินทร์ พร้อมด้วยครอบครัวลูกหลานและมูลศรัทธาได้มาร่วมจตุปัจจัยถวายตานต้นกฐินในนิกากาละวันนี้ยามนี้นั้นจุ่งจะมี จายตุภวัง จายมังคลัง วินาสสตุ จะ เตชะสา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อนุโมทนาขอบคุณเนอะ ฮับปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ใหม่มีคณะงานโฮมโปร ก็มาน้อมถวายจตุปัจจัยต้นเงิน ในทีฆากาละวันนี้ยามนี้ นั้นจุ่งจักมีตั้งแต่ดีๆ จายตุ ภวัง จายมังคลัง วินัสสตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ป้อหนานเจ็ดสี เซาะหาไมค์แหมตวงเลย อู้ไป อันนี้ปั๋นปอนไป เป๋นหยัง ยังปอยหลวงละ เปิ้นจ้างมาอู้ละ ไปเลย ปี้หนาน ปี้หนานมายืนนี่เน่อ กล้องมีนี่ กล้องมันมีนี่ ยืนแบบเนี้ย ยืนอู้ไปเลยเรื่อยๆ อันนี้ก็จะปั๋นปอนไป ใผจะตานต้นก็มาเน่อ ครับ ขอนอบน้อมแด่พระพุทธผู้สูงล้ำ พระธรรมอันสูงส่ง พระสงฆ์ผู้ประเสริฐ จึงบังเกิดครบเป็นพระรัตนตรัย กราบแทบไต้ไหว้สาพระพุทธปิมปาสารูปเจ้า องค์เก่าองค์ใหม่ องค์ใหญ่องค์น้อย พระเจดีย์สรีระธาตุ เตวบุตรเตวดา เสื้อวัดเสื้อวาตี้ปกปักอารักขา และประดิษฐานฐานันตระอันวิเศษนะครับ ของนะครับ วัดสันขยอม สันทรายน้อย อำเภอสันทราย จังหวัดเชียงใหม่ ไหว้สาปุญญาบารมีในอดีตบุรพาจารย์ ตั้งแต่ผู้สร้างวัดเป็นครั้งแรก มาจนถึงหลวงปู่พระครูโอภาสวิหารกิจนะครับ บุญเลิศอาสโภ อดีตเจ้าอาวาสผู้มีคุณูปการนะครับ ต่อวัดสันขยอม ไหว้สาปุญญาบารมีเมตตาธรรมในท่านพระคุณเจ้า ท่านพระครูสถิตธุราธร กับเจ้าอาวาสวัดสันขยอมรูปปัจจุบัน พร้อมกับท่านอาจารย์ พระครูปลัดกิตติพงศ์ กิตติโสภโณ ด็อกเตอร์แก่นนะครับ ก็เรียกว่าเป็นด็อกเตอร์สามกอนะครับ ตี้ได้มีเมตตานะครับ ในวันนี้เป็นสะพานบุญหื้อป้อหนานเจ็ดสีนะครับ ได้มาทำหน้าที่ศาสนพิธีกรในวันนี้และก็วันพรุ่งนี้นะครับ กราบไหว้สานะครับ ครูบาสังฆเถระตี้จ๋ำพรรษาในวัดสันขยอมทุกรูปนะครับ แล้วก็ขอความผาสุกความเจริญในธรรมนะครับ ความชื่นบานในกฐินทานบุญกาลทานทั้งหลาย จงเป็นของบรรดาพ่อแม่พี่น้องนะครับ ศรัทธาสาธุชนกับวัดสันขยอม และก็พี่น้องศรัทธาสาธุชนทั่วทุกสารทิศ ทั่วทุกสายนะครับ ตี้ได้ตั้งจิตมาแต่ไกล ตั้งใจมาแต่บ้าน ในวันนี้นี่เป็นวันตกแต่งดา เฮาจะได้สมโภชองค์กฐินนะครับ ได้นิมนต์พระสงฆ์องค์ข้าเจ้าได้เข้ามานะครับ เจริญพระพุทธมนต์นะ ในวันนี้นะครับ แล้วก็เจิญจวนบรรดาพ่อพี่น้องเนอะ นักศีลนักบุญตี้จะตานต้นกฐินก่อน เพื่อวันพรุ่งนี้จะบ่ได้ฉุกละหุกนะครับ ก็เรียนเจิญ ตะกี้ป้อหนานเจ็ดสีก็ได้ตานไปแล้วนะครับ ปวารณาไว้เป็นปี๋แล้วนะ วันนี้ได้มีสมใจ ได้มาเอาปอนเป็นตี้เรียบร้อยนะครับ ในเมตตาบารมีธรรมของท่านพระครูสถิตธุราธร และก็ท่านพระครูปลัดกิตติพงศ์ กิตติโสภโณ ด็อกเตอร์แก่นนะครับ ท่านเจ้าอาวาสและรองเจ้าอาวาสครับ สำหรับนะครับ ประธานอุปถัมภ์กฐินสามัคคีในปี๋นี้นะครับ จะได้กิตติกรรมประกาศนะครับ ได้อนุโมทนากราบนมัสการขอบพระคุณและอนุโมทนาบุญกุศลนะครับ ของสมณศรัทธาและมูลศรัทธานะครับ ทุกคนทุกท่านเนอะ เอาปอนก่อน ช่วงนี้เอาปอน เฮาจะยุติก๋านใจ๊เสียงสักหน้อยนึ่ง เปื้อจะได้ เตวดาจะได้ยินไปทั่วฟ้า นิมนต์ครับ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีและ อาจจะในวันนี้ก็หากเป๋นวันดี สะหลีสุขะมังคะละ อันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ใหม่มีปฐมมูลศรัทธา ต้านตังหลาย ใหม่มีแม่เตียมตักดวงสร้อย พร้อมครอบครัว ได้มาร่วมกระทำบุญกระทำตานถวายตานกฐินสามัคคี ในทีฆากาละวันนี้ยามนี้นั้นจุ่งจักมีตั้งแต่ฤๅษี จายตุภวัง จายมังคะลัง จายวินาสสันตุ ยกไปหื้อได้ไหมเนอะ อี่แม่ได้เรียบร้อยไปแล้วนะครับ เดี๋ยวเจ้าหน้าที่นะครับ ศรัทธาเปิ้นจะได้เอาไปไว้นะครับ